ฮัลโหลคุณลุงใบบุญนิสิมเบอร์หนึ่งทั้งมันคุ้มวยคุ้มวิ่งนิสเนลาวบอร์เนคุ้มจัสซี่ฮอลฟินเนทับไปอัมฟรายเออร์ดินเฮียงเออบล็อกเขาเอ็กดอมจึงเอาทบิดาโอคาฮากาชินเนนี่ดับฮากาชินโอคาเที่ยวบ้าบ้างเออบล็อกเขาสตาร์ทขั้นลำไปอัมฟรายเออร์ดินเฮียงเออข้ามคริสต์ส่งข้างนั้นนี่เสือบล็อกเขาสตาร์ทขั้นลำดึงอะไรนะมาขั้นลำน่าทับไปทันนั่นนั่นเองอัมฟรายเออร์กัสซี่เบิ้งข้ามคริสต์ส่งข้างจุดใบหนุนนี่ข้ามนี่จุดใบเที่ยวบ้าบล็อกเขาลาบุเนจับไปหนึ่งทั้งมันนี่ซิมso nay lang đứng thằng mình là đứa này đi blog câu đứa này hay là sĩ phụ này đứng xa này đứng thằng mình là mít cả gần xa xí câu đó xa xí à ra bài ba gì dừng hẳn đi nữa phải xa xí à dừng hẳn đi nữa à gây đứng thằng mình là nụ khá vậy thầy so bây giờ phụ thường xí phải đứng thằng mình là nay lang với thằng đứa đứa này hay đi blog câu đây là cái phần dừng hẳn đứa này hay on la khá đấy phải qua gà ra phần xong bây giờ đứa này hay on la khá đấy chứ Oka bahagia sih nalai, umpray. Oka nejeng kita nengah, mana nejeng agak jer jer zaba, kita nejeng kayu online kray. Warga za, ini song batay mana? Sengani macam kita berat muzang mana, rena. Bangsin bapa ya muzang mana? Ini song batay, umpray. Bini kaya nengah dini, hai song bayar nih. Umpray, mencep haji udang, bini ada dini na. Ekdom, ekdom maba, mana? Bang dray maba nengah, simple ekdom. Fry mencia nih, potol fry udang, bina dini na, onla karijang, wagaza, fry nih potol fry. Bina ada dini yang kria. Ek dom oka bujub jub haga sini, neng tang mending jaha dina haya kai jeng niau ek dom oita saroka. Fry nih, songraman sini lai, sakina insai men nai ni, gue tau dina zaya kai. Ese sakina insai onla krika, gue tau dina zaya kai. Đông bố đê ra khả năng Đừng gửi năng bố thông nữa Cứ thật thật ra đưa mà ổn lăng kìa Thả rìa ôm năng đờ Thả rì bưu năng đờ Xung phí bưu năng đờ gà xì bưu năng dịp đờ Thả rì năng đờ nà kênh nà xung đờ Rồi Em phải ăn mừng chút khá Bên video này gửi được dùng bưu thẳng đờ mình chỉ đi play khổ nó hay nó lại buồn đánh sưng nó lại cái ăn đó buồn thằng đó ăn cứ sưng nữa rồi à qua mà về bố cứ cho cái đi khả làm cái mai bố đi khả làm một năm đi play đi play khả làm mình đi nạp buồn đánh cũng nữa cái ăn đi nhìn thằng sàn bé rồi ăn first to video đi khả làm cho mình phát video upload khả làm trên bờ thế ngờ mà về khả làm mình cái master khả làm mình cái cái master đâu khá là mấy mà bạn anh ấy em phải bị như thế anh ở đây ở bộ công an đã khá là mấy thằng này anh ở in số đó khá là mấy xin nữa bên này nữa bố đã cái mình anh ở xuống ở đó mà em phải anh cứ thằng anh ấy này ra bên nữa in số đó khá là mấy xin nữa anh đây bên này xin cái màu happy video hôm nay anh cái super cái master đó cũng ra em phải đây khá là này á in số đó khá là mấy đồng anh ở in số đẹp không bên này nữa bạn cứ làm mà nè ข้าไปถ่ายมันนี่ดูดันเท่านั้นแหละแค่เด้อที่นี่เราคือเท่านั้นเนี่ยมันนี่บิดาดูโง่นั่งดึงอะไรนะดาวข้าไปถ่ายเนี่ยชาแนลนั้นมาลาบะมาลาบะบีดูจ่าบัตรไทยอารมณ์ทุกคำคือไหนเชื่ออารมณ์ก็นั่งคือไปถ่ายดูมาไปดูก็รู้ว่าเขาชินใจนะจะเพื่อเรื่องกิจกรรมมาไปดูจ่าในใจนั่นแหละที่ตัวหนึ่งช่างมันถึงที่เชื่อเท่านั้นในใจแค่นั้นมาลาบะเพื่อเรื่องกิจกรรมจ่าเวียนท่านในใจเยอะไปอีกทิ้งขั้นลีหลักทั้งในใจนะวิดีโอเขา mới đã bị đau đầu khó chịu tôi phải gắt xin em phải mua ai xin cũng đúng mình đã sang giống bia của này xem ra được vài đạt tôi đã tôi phải gắt xin em nên thằng muốn đã xin được tôi không gắt xin được mà em đom tôi phải gắt xin được giúp nữa thì có bao nhiêu video bạn này vậy em phải ăn ở đây thì thôi đã ý chúng mới thả vào tôi giữ được gần này nhớ mà nên ta leo chúng mới thả vào tôi phải này giữ được gần đó em phải nhớ người chưa ý biết khỏe máu xin anh đừng có sang bé nữa nhưng mà thầy cứ bầu thả cái nào rồi mình ra phải thả cái nào ใครเนี่ยเยอะอ่ะสูตรนั้นต้องหนีไปเซมรันไปนั่นไหลเดี๋ยวสูตรนี้เสียงเลยสิครับเอฟดอมเซมรันทำไปนี่โอเคพี่ดอนจุดภาพกันสิเนี่ยพยายามคือเอฟดอมสักพักสินันลาบไปสินันเนี่ยดูการถือไปพยายามคือใครได้เนี่ยถือไปเบดอร่าดีจ้าบัตไทยเบบานลูกนั่นคือบัตไทยบางชิ้นก็ทำใจจานในมือเนื้อเรื่องนะกาชิบเบอร์เมื่อจะเหมือนอะไรกันนะไหนกินตัวอังเบอร์มาเบดอร์พูดถึงบัตไทยอี
คือบานลูกกูทำเท่าไหร่ใช่บานลูกกูดันคือมาแทนมึงกูทำสิ่งเหมือนใดอะเด้อใครเนี่ยเอ็กดอนคือรันนันนี่ลาไปบินเนอร์บูดาบูดาลาบในใจนะมาลาบ้าบินเนอร์ใครก้าบูดาลังในกินใครเนี่ยคือรันนันนี่ยี่สิบยี่อะไรงั้นมาไปเอาบุยามอียี่สิบนั่นเด้อเด้อลาไปชั้นหาไปอินบ้านะเราไม่ใช่ได้ทำอยู่ที่มันเองเมื่อไหร่ที่ฉันดูแล้วคุณรันน่าเห็นอะไรเอ็กดอมสเตรมสเตรมจะสิ้นไปชิคกี้พายคุณรันขันนั่นไหลเห็นบ่บ่เอ็กดอมสเตรมสเตรมจะคุณดีดีใครเนี่ยเมื่อไหร่คุณรันบ่บ่ที่ฉันดูแล้วเรดี้นี่ทัวร์โอเคนะค่ะบันโลกุรันนี่มันนำแนวคนทั่วไปเอ็กดัมก็ประมาณนั้นสิเอ็กดัมก็ระมัดริ้งสิคะแต่เยอะเยอะปูราสเตรมสเตรมรันไปนั่นเลยมาลาบ้ามาลาบ้าพี่ตุลกาบัตไทยเอ็กดัมเขาออกเสียงมาหันเสียงตัวคนตัวคนบุยามนิดหน่อยดารันไปนั่นเลยเดินสิคะพยายามเสียสิ่งที่นั่งบอกมันคือบอสทำภาษีกันดีจังค่ะโอคาฮานายนี่จานุสิจังเลยช่องนั้นเองโอคาฮานายเอาอีกที่ช่องนั้นจานายนี่โมเซนเป็นเล็กนะนั่นนี่โมเซนเป็นเล็กโมเซนเป็นเล็กโอคาฮานายนี่โมเซนเป็นเล็กบูดูบูดูมาพูดที่ช่องนั้นจานายเย่บูดีช่องนั้นจานายเป็นดีจังเลยอายุดีตรงมันขึ้นมาไม่รู้ขั้นเจ้าละไหนสิที่ช่องนี้ขั้นนี้เนี่ยก็สิมันชิบะรังซึ่งว่าซึ่งว่าถ้าไหวชิลุจะเดินอาบุยยิ่งเลยนะมันนั่นบาบาราบุจะแข็งเด็ดจังเลยเสียคมขึ้นจะขยันนะจะไปนั่งบุกว่านั่งบุกไว้ชิชิหัวเรือเรื่องเพ่คนเท่านี้เนยลูกก็เพิ่งซึ่งเหนียวเสียโอ้ข้าไปตรงไหนเลยอังนับฟุ้งฟรันที่จูบหลังสิ่งนี้บริบาบริบาจะจุบไปโอ้ข้าบาราสินเนยไปเสียดาวันเท่าบัดเท่านั้นเนยฟังเสียทุกที่เลยหลังไปเนยเสียรำไก่นะเดิมนั่งเนยมาจะคุยเลยโอ้ข้าบาราสินที่เลยหลังไปเสียฟุ้งมาขยักสิบบริบาจะจุบสิ่งนี้ฟุ้งมาขยับเนยมันโอ้ข้าอีมันโอ้ข้าหนึ่งครั้งมันนี่ถึงจะโอคาดนะเคยจึงเหนียวเอ็กดอมโอตัสซาร์โอคาจะไปอังนับฟุลมาแข่งที่จูบมิเซ่เอ็มันเมื่อจังฟุลไก่เดิมนั่งเออเนยอีบุที่ไปเนยอีเบอร์เนยรันทับหลังไล่ไปโอตัสซาร์โอคาจะเนยฟังได้โอคาแบบฟุลพูดที่นะอีฟังเสียเอ็มันอุ่นเท่าๆบาร์เดิมเหมือนกันโอคาบาร์อาหารนี่เนี่ยเชสพี่เบย์ผู้หลานเนี่ยมันโอคาลาลซาปูรากลบกลบกูดูไปดองปินิฟรายนี่ซึ่งนาเบลาสินิข้าใจอะโอคาในนี่ปูดีชาวนาในจ่าไปมาภาษาไปเลยในใจยังเดือดสักทุกเฮ้ยเนยยังนาเบลาสินิอะไรสิปุระซาเซียจะไปอาเกย์เบคุณต้องทั้งมันนุขับไปทายาอาร์ซาเซียจึงหันนี่เนื้อบาซีอินทรายเบลัสซินีจะไปอาร์จึงเอ๋อโอคาบุตรเราบิดีสาวนันนี่จานายนี่โมเซียนเบลิกจะขยับปุริสาวนันนี่ลาลซาฟุดุงไปอาร์ลาลซาฟุดุงนั่นได้ไหนเลิงไปอังบุเลิงเนื้อสิThank you.
บีโบบินาหน้าบีบาเซ่เอเซมาบมาบีไรเลยนะนี่มินิกาสินะจังเอ๋อมพรายได้ทอดีนี่ทอบีรัดโอคากาสินะดาบฮากาสินะโอคายาอมพรายอ่างเอพิดีโอโคเบกินเอานั่นต้นต้นสันไปบีรัดบีรัดโอคากาสินะจังเนี่ยวฮะ so thank you so much บุญนิสิมเบอร์จังนี่พิดีโอโคจุดจะสิมในนั้นทักให้อ่างเอนังทั้งมันขวางนี่ next พิดีโอท้าเป็นเลิกก็หอมสิกันโซ bye bye บุญนิสิมเบอร์